తిరుమల శ్రీవారి సేవలో బాలీవుడ్ కథానాయికి కృతి సనన్ తిరుమల శ్రీవారిని దర్శించుకున్నారు. బాలీవుడ్ హీరోయిన్ కృతి సనన్ వీఐపీ విరామ సమయంలో ఆమె కుటుంబ సమేతంగా తిరుమల శ్రీవారిని దర్శించుకుని మొక్కులు తీర్చుకున్నారు. దర్శనానంతరం వీరికి ఆలయ రంగనాయక మండపంలో వేద పండితులు వేదాశీర్వచనం అందించగా ఆలయ అధికారులు శేషవస్త్రంతో సత్కరించి స్వామివారి తీర్థ ప్రసాదాలు అందజేశారు. हमको 2 सेकंड वीडियो चाहिए. हो गया ना तो वेरी गुड अमर थोड़ा वेट करना.